อาหารเช้าปู่จักรย่าจันทร์มื้อนี้เด้อจ้าเด้อ ปู่จอมยุทธ มื้อนี้ได้หยังกินล่ะปู่มื้อนี้ พะแนง พะแนงมะระจ้า มะระ คิดอยากมะระ จักสิเฮ็ดอิหยังกินก็เลยเฮ็ดพะแนงใส่มะระจ้า ขมอำลำดีขนาดจ้า เป็นยา แต่เดี๋ยวนี้มะระสมัยทุกมื้อบ่ค่อยขมแล้วจ้า มันเป็นจั่งใดบุนี่ ขนาดกินสดยังบ่ขมเลยจ้า ซิมเบิ่งดูปู่ มะระแท้บ่ มะระกลายพันธุ์เนาะ กี้ว่าซั่น ขมบ่ อำลำบ่ อำลำอยู่ อำลำพอดีเห็นบ่ อำลำพอดี นี่จ้า มื้อนี้ขาดหยังฮู้บ่คะ ขาดไข่จ้า ไข่เบิด มื้อแลงจั่งสิพากันออกตลาด อำลำติเตีย อำลำมากเลย พะแนงนี่ต้องกินกับผักสดเด้อค่ะ เข้ากัน อำลำ อำลำ สุดยอดเลยกับผักสด พี่น้องมา อาหาร อย่าค่ำดู อาหารเช้า 4 โมงแล้วครับ อาหารเช้า 4 โมง พี่น้องมา ว่ากินข้าวสองคาบต้องกินเช้าสายจ้า แซ่บๆ นำกันเด้อพี่น้องเด้อ มาครับ เอาดู มา ขมบ่ ไอ้ยา อำลำ โอเคแม่นบ่ โอเค ขม ผ่าน อำลำ ผ่าน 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 มะระผ่าน ของแท้อยู่ จ้ะ โดนๆ กินแกงกะทิเทื่อนึงจ้ะ กินกะทิเสร็จแล้วก็สิตบตูดด้วยซุมื้อนี้ล่ะจ้ะ แต่มื้อเช้าก็นำกับกาแฟล่ะจ้ะ ยกหนึ่งจ้ะ ขามเทศถืกๆ จ้ะ อยู่ตลาดเดี๋ยวนี้ โลละ 40 บาท ไปพ้ออันมันร่วงแหน่บ่ร่วงแหน่ ขายโลละ 20 บาทอีกต่างหาก ว่านกินจนยึงจ้ะ อันนี้ก็โลละ 80 บาทจ้ะนี่ มันสิเป็นบักเขือราชินีรุ่นใหม่ เป็นคือบักเขือเครือน้อยบ้านเฮาเลยจ้ะ แต่ว่าหวาน หวานจัดเลยจ้ะนี่ นะ ก็เช้าปู่กับย่า ปู่จอมยุทธ มา พี่น้องมา นำกันนะพี่น้องเด้อ จ้า แซ่บๆ จ้า จ้า